본을 떠서 보면 이처럼 굉장히 작은, 이건 지금 확대해서 그렇지 실제로 보면 눈에 잘 뵈지도 않습니다. 이렇게 지금 여기는 장치가 들어가는 곳이 아니니까 이렇게 기포가 남아 있는 거고요. 이렇게 봐서 이 치아 사이에 지금 이런 것들을 다 제거를 해야 되거든요. 그 다음에 여기 폭 패인돼 있죠. 지금 여기도 치아에 굴곡이 이렇게 있는데 이런 부분들까지 다 제거를 하고, 이런 부분들이 나중에 장치가 만들어졌을 때 굉장히 문제를 일으키게 될 수 있는 그런 요소들입니다. 그래서 이런 거 굉장히 섬세하게 이런 문제들을 다 해결을 해내야 됩니다.